ดีเจ้า แม่อะหยังฮะ แม่บัวคำอยู่ดอยคำใต้เจ้า ก่ำลังหัดตื่น เสียงพระอาจารย์ กะ โอ้ ตุ๊เจ้า ตุ๊อัน ตุ๊เจ้าอันปลุกลุกอี้ ใจ้ คนก่ำลังหลับ ฮะ ฟังเทศน์ของพระอาจารย์ อันนั้นมันสู้นะเจ้า แล้วก็เลย เจ้า หลับ เลยม่วน ม่วนดีเจ้า เตศน์ดีม่วน ตื่นขึ้นมาแมว หลับ ฮ้องหาย ฮะ ก็เลย เจ้า ได้ยินเสียงพระอาจารย์ตื่นเลยอี้ เจ้า พอหลับไป ตอนนี้มามันก็หลับไปเหนื่อยเนาะ เจ้า ยะข้าวเยียะหยัง เจ้า 60 ปลาย หอบข้าว หม้อข้าวอยู่ เนาะ แข็งแรงแต๊ ก็อดเอานั่นเนาะเจ้า เพราะว่าลูกเรียนบ่จบไง ตอนนี้ลูกอายุก็ 40 แล้วเนี่ย ตั๋วเล็กเนี่ย อ๋อ กะ เจ้า เฮียนบ่จบเตื้อ เลยเฮียนบ่จบ เลยว่า เออ คนเผื่อลูกสักหน่อยก็ดีไง เฮ้ย ไปเฮียนหยัง 40 นี่เฮียนหยัง ป.โท ป.เอก ใจ้ แม่เกิดน้องก็ 40 แล้ว เร็วๆ แม่ 60 กว่าแล้วลูก อ๋อ เฮียนบ่จบเตื้อ ก็ใก้จบแล้วกะอัน ปี๋นี้ละเจ้า อ๋อ เจ้า เจ้า เป๋นก๋ำลังใจ๋ เป๋นก๋ำลังใจ๋กั๋น จ้วยกั๋น เจ้า ก็ยังหว่านเฮาดูแลเขา ทำหน้าเปิ้นกั๋น งานเปิ้นนะ อดทนไป เจ้า เจ้า จะได้ก็เป๋นก๋ำลังใจ๋ ตังปี้ตังน้องของเจ้า แม่เนี่ย สาธุเจ้า แม่บัวคำ เจ้า เจ้า จะได้ก็เป๋นก๋ำลัง เจ้า แม่น แม่น เจ้า ว่าจะโทรอันต๋อนใก้จะโจ้ซ้ำตะลิ่งสัญญาณไปอ่ะ อันลิ่ง อัน ว่าอันน่ะมา อันโหลิ่งสัญญาณไปขอคืนสีขาว เจ้า มันมีงานตี้หมอฤๅษี เจ้า วัดหมอฤๅษี ได้ยินเปิ้นว่าอาจารย์ในวิทยุนั่นน่ะ เจ้า กะ อยู่ตรงใดหมอฤๅษี อยู่เจียงฮาย เจียง อยู่เจียงใหม่เจ้า เจียงใหม่ อำเภอหยังนะ ก็บ่ฮู้ว่าอยู่อำเภอหยังนะเจ้า แต่ว่าวัดหมอฤๅษีเปิ้นมีงานวัด เจ้า แล้วก็มีพระ ทางพระครูอันตี้วัดนั่นนะ เจ้า เจ้า เปิ้นเปิ้นเตือนสัญญาณกั๋น อ๋อ โอเค ก็ต้องอนุโมทนาบุญเนาะ ตี้เปิ้นมีก๋าน เจ้า มีงานบุญงานหยังนี่นะ เจ้า เออ ก็ดีละ แต่ว่ามา เปิ้นเดินก็แต่ว่ามากับประเพณี ประเพณีเราก็ติดหลายวันอยู่นะเจ้า กะ เจ้า อ๋อ ก็ส่งก๋ำลังใจ๋ ส่งก๋ำลังบุญไป นั่นเนาะ อนุโมท อนุโมทนาบุญ เปิ้นแล้วอะ แม่น บ่ได้ แม่น พร้อมสักอย่าง ก็หาจังหวะเอาสะดวกหว่าเนาะ พร้อมกับใจ๋ส่งไป เอาสะดวกหว่าตี้พระอาจ๋ารย์ว่าตะกี้นะกะ เอาสะดวกศรัทธาญาติโยมนี่กะ อันพระอาจ๋ารย์เจ้า โยม เจ้า อยากจะถามว่า ถ้าสมมุติว่าเฮาไปทำบุญมา อิ่มอกอิ่มใจ๋มา พอมีมาถึงบ้าน หรือว่ามีเรื่องเข้ามาในสมอง มันสับสนหมดนะพระอาจ๋ารย์ พระอาจ๋ารย์เจ้า สับสนจะใด สับสนว่าก็พยายามจะข่มอะ มันจะข่มอะ เออ ไปทำบุญก่ำลังอิ่มบุญอิ่มใจ๋เนี่ย จะเอามาเรื่องอย่างนี้มาเนี่ย คือมันย่างเฮาเป๋นสองร่างไปเลยเจ้าพระอาจ๋ารย์ จริงๆ แล้วเนี่ย ถ้าเฮาฝึกในเรื่องของก๋านกำหนดฮู้ ฮู้สิ่งตี้เข้ามากระทบตันนี่นะ เจ้า บ่ว่าสิ่งตี้เฮาชอบ หรือสิ่งตี้เฮาบ่ชอบเนี่ย มันก็ก้ามันเต้ากั๋น คือมันมาหื้อเฮาฮับฮู้ พอเฮาฮู้เสร็จแล้วก็เฮาก็ปล่อยวางเหีย มันก็มีความหมายหยังอะเจ้า ว่ามัน เออ เจ้า มันก็เต้าอั้นอะ เฮาก็กึ๊ดไปถือไปก็เต้าเก่า บ่ว่าอันความสุข บ่ว่าความตุ๊กข์หยังต่างๆ นี่นะ พอเฮาไปเข้าใจ๋มันเนี่ย เฮาจะไปหันมันว่า มันตี้ว่าเฮาบ่สบายใจ๋ เฮากังวลใจ๋นะ มันบ่อยู่แล้วเจ้า มันหายไปละ แม้แต่สิ่งตี้เฮาชอบ มันก็หายไปเหมือนกั๋น ถ้าเฮาพิจารณาอี้มันหมั่น เข้าใจ๋มัน มันหมั่นนะ เฮาจะไป เปิ้นฮ้องว่าบ่ได้ไปยึดมั่นถือมั่น บ่มีอุปาทานกับสิ่งเหล่านั้น พอเฮาเข้าใจ๋อี้มันจะวางได้เลย ทิ้งได้เลย มันก็เต้านั้นน่ะเจ้า มันบ่มีหยังสักอย่างตี้จะอัน มันจะอยู่ต่อ มันจะเหลือตี้สิ่งตี้ปกติเลยล่ะเจ้า อาจ๋ารย์ เจ้า ต้องถือว่ามันปกติของมันอยู่แล้ว แต่เพียงแค่ว่า เฮาไปอันจิตของเฮาไปปรุงแต่งว่ามันบ่ปกติ เจ้า ในความเป๋นจริงแล้วมันบ่มีหยังอะฮะ มันไปของมันโดยธรรมชาติของมันอยู่แล้ว อ๋อ ตี้ว่าธรรมชาติก็คือมีสุข แล้วก็เดี๋ยวก็มีทุกข์อีกแล้วเจ้า เจ้า มันมีเกิดมีดับทุกมัน ทุกอันน่ะ สุข บ่ว่าตึงสุขตึงตุ๊กข์ เจ้า ก้ามันเต้ากั๋นน่ะ เจ้า มันบ่สามารถอยู่ต่อได้ ทำไมเนาะ จะมาโทรหาพระอาจารย์ จะกะคำใจ๋อยู่นี่จิ๊กๆ ก็เลยว่าโทรหาพระอาจารย์ปรึกษาเรื่องนี้ มันเหมือนสองร่าง แล้วก็ร่างนึ่งยังดูเหมือนมีความสุข แล้วร่างอันนึ่งกั๋นใจ๋นี่ มันจะเรื่องปัญหาเองนะเจ้า ไอ้ตี้แรกมันก็มีอยู่แล้วตี้พระพุทธเจ้าตรัสถึง ในเรื่องของโลกธรรมแปดประก๋านนี่นะ เจ้า เมื่อใดก็ต๋ามตี้เฮาอันได้เกิดมาเนี่ย โอกาสตี้เฮาจะปะตึงความสุขความตุ๊กข์ กำสรรเสริญ เจ้า กำนินทา อย่างหมู่นี้มันตึงมีอยู่แล้วเจ้า ในวันเดียวกั๋นนั่นน่ะเจ้า อาจารย์ โอ้ย บางทีมันมาแค่เวลาเดียวกั๋นก็มี เจ้า แต่หน้าตี้ของเฮาก็คือไปเข้าใจ๋มัน ไปฮู้ตันมันว่า อ๋อ มันเกิดแล้วมันดับไป มันบ่สามารถอยู่ต่อได้ แค่นั้นน่ะเจ้า เจ้า เนาะ เจ้า เจ้า สาธุ เป๋นก๋ำลังใจ๋เจ้า เป๋นก๋ำลังใจ๋ให้อาจารย์ เจ้า เหมือนกั๋นนะ มีความสุข ยิ้ม แต่ที่นี่จิตไม่ได้ฟังให้พระอาจารย์นะ หลับแบบยิ้มๆ นั่นนะเจ้า พระอาจารย์ มันสุขใจ๋บอกบ่ถูก เจ้า สาธุเจ้า เจ้า สาธุ เจ้า สาธุเจ้า เจ้า ฮัลโหล อาจารย์ เจ้า แม่หยัง อันแม่ติ๋มตี้โทรตะกี้นั่น เออ แม่ติ๋ม พระอาจารย์มาเลย ม่อนฤๅษีเปิ้นอยู่จอมตองเน่อ เจียงใหม่ อ๋อ อยู่จอมตองนี่บ่ได้เหรอ เจ้า วันนี้เปิ้นเริ่มวันตี้ 12 เถิง 22 เจ้า โอ้ เปิ้นมานักว่ะ 300 ต๋นกั๋นเน่อ โอ้ งานหยังแม่ งานหยัง เจ้า งานหยัง ถ้าสมชาติก็ไปเปิ้นละ งานหยัง เจ้า เจ้า บอกเขาเปิ้นเน่อ เจ้า อยู่จอมตอง เจ้า เจ้า สาธุ เจ้า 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 แม่สุแก้ว เจ้า มือแปบแล้วยัง อันนี้ก็เจ้า มือแปบแล้วยัง กดหน่อยก็ได้นี่ เจ้า โอ้ มือจะบ่แปบมันบ่ได้เจ้า กดจะบ่มือแปบอย่างบ่ล้นบ่เหลือแหละ ว่าเจ้า อันวัดม่อนฤๅษีนี่เปิ้นอยู่จอมตอง เปิ้นเข้ากรรมนะเจ้า อ๋อ เข้ากรรม รุกขมูล รุกขมูลกรรม เจ้า เจ้า โอ้ นิมนต์เจ้าจะนักลัวตั้ง 300 กั๋นนะ เออ หื้อจะตันอยู่เลยเจ้า เปิ้นก็วันเริ่มวันเนี้ยเจ้า อ๋อ วันนี้เป๋นวันเริ่มของเปิ้น เจ้า นี่อันอยู่สารภีไปหังอันจอมตองก็บ่จะไก๋แล้วเนาะ เจ้า แต่บ่ได้ไปนะเจ้า มันบ่มีใผไป เออ เอาสะดวกว่ากะ ตี้พระอาจารย์ เจ้า ได้บอกอยู่เสมอ เอาสะดวกเป๋นหลัก เจ้า สะดวกก็ไป บ่สะดวกก็บ่เป๋นหยัง ส่งก๋ำลัง แต่หั้นวันนี้หั้นมาผิดวันนะ ฮะ ตุ๊เจ้ามาผิดแหมวะ มาผิดวัน เออ นั่น เออ แม่จะได้มัน แม่ขึ้นมาแม่อันเสียบโทรศัพท์ อันวิทยุ โอ้ วันนี้เป๋นท่านไปเหีย วันนี้วันจันทร์ บ่ใจ้วันอังคารเลยเนาะ บ่ใจ้วันพุธ เอาเจ้า เจ้า เออ ตุ๊เจ้า ศรัทธาอย่ามาจ๋ำแม่น ปะล้นปะเหลือนี่ เจ้าต๋นใดมาเวลาใดฮู้หมด ฟังอยู่นี่ตลอดแล้วเจ้า กะฮู้หมดบ่าเดี่ยวนี้นะ เอ้ย ศรัทธานี่บ่ธรรมดาเน่อ เจ้า สาธุแม่สุแก้ว เจ้า สาธุ เจ้า สาธุ เจ้า ฮะ แม่อันนำบาน แม่นก่อ แม่นำ ฮัลโหล ฮัลโหล เจ้า แม่นก่อ ได้ยินเสียงก็ฟังโทรมาเนี่ย อันแม่อยู่อำเภอพาน แม่นก่อ แม่นก่อ แม่บานเจ้า แม่บาน เออ แม่บาน อยู่อำเภอพาน เจียงฮาย คนพาน คนพานนะ คนอำเภอพาน เจ้า กะ อันได้ยินเสียงตุ๊เจ้าแล้วโทรมาเลยอี้ ฮะ ฮะ อะหยังก่อ อันได้ยินเสียงตุ๊เจ้าแล้วโทรมาเลยอี้ เจ้า จ๋ำเสียงได้ กะ ตุ๊เจ้านี่อยู่ เสียงเหมือนเปิ้นน่ะ กะ ตุ๊เจ้านี่อยู่ลำปางแน่ๆ เอี้ยเนาะ เจ้า คนลำปางหนาแน่ๆ เอี้ยเนาะ เออ อันวันนั้นก็ยายน่ะมาขอ มา เปื้อเจ้าโทรไปแล้วเปื้อขอเบอร์โทรอ่ะ เจ้า ไปจดชื่อไปเปื้อ แม่หยัง จด ตันเนี่ย น้อยๆ น้อยๆ อะ กะ ยังบ่หันโทรมากำเตื้อ ใช่ ใหญ่เยียะจ้ะ กดบ่ตันนะกะ เล็บมือแทบแบบแปบเสียกำลังเอาไป ต้องหัวมือแปะปู้นนะ มันถึงจะได้นะ เจ้า เจ้า สาธุนะแม่บ้านเน่อ เจ้า เจ้า อำเภอพาน เจ้า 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 แม่บัวตอง ดอกคำใต้ เจ้า กราบไหว้สาเจ้า โอ้ แม่ของคนละอู้ผิดเลยนี่เนาะ ฮะ ก็เข้ากั๋นที่รัฐมนตรีอยู่ต๋ำบลดอยหล่อ อำเภอดอยหล่อเจ้า อำเภอดอยหล่อแหละ บ่ใจ้จอมตองแหละ เจ้า อ๋อ ดอยหล่อ ดอยหล่อปู้นกะ หางดงปู้นกะ บ่ฮู้ว่าไง เจ้าก็บ่เกยไปเจียงใหม่เนาะ เออ ดอยหล่อกับปู้นกะ อัน เสาวิทยุเปิ้นก็ออก ก่อน เจ้า ตี้พระอาจารย์จะออกเสียงสัญญาณของอาจารย์ อ๋อ เปิ้นไปตางปู้นน่ะ เจ้า ไปตางอันจอมตองปู้นน่ะ เจ้า เจ้า เปิ้นถ่ายทอดสดออกเทปตวย เจ้าก็หันแล้ว ก็ไปตางจอมตองปู้นน่ะ เจ้า ติดจอมตองปู้นน่ะ จ้ะ ติดกั๋นหั้นเลย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ อ๋อ ติดหั้นน่ะ ดอยหล่อกับอันจอมตองใก้กั๋นหั้นน่ะเจ้า เออ จ้ะ เจ้าก็บ่เกยไปเจียงใหม่ อ๋อ ใก้กั๋น ใก้กั๋น พระอาจารย์เกยไปอยู่ จ้ะ เจ้า คนเฮานี่ก็ฟังอยู่ตลอด ตึงว่าน่าก็จ๋ำบ่ได้เนาะ เออ อันก็ยังว่านะกะ อันก็จ๋ำตุ๊เจ้านี่จ๋ำได้ขนาดอะ ตุ๊เจ้าต๋นใดออกเวลาใดวันใดนี่นะ จ๋ำแม่นขนาด เออ เจ้าก็จ๋ำเสียงได้ทุกต๋นเนาะ ดู โอ้ย ยังมาจ๋ำได้ติ๊ดแต๊ เป๋นเปลี่ยนตังเพศตังหลายก็มี ตลาดต๋น กันหายก็ไปเลย เออ ปะละปะเต๋อดูต่างฟังนะแม่เนาะ เจ้า ฟังตั้งแต่ 6 โมงป๋ายไปอะ โอ้ 6 โมง 10 นาทีก็จะออกแล้ว สถานีแม่กระจัน เจ้า เอาเต็มที่ เต็มที่นะแม่เนอะ เจ้า เจ้า สาธุแม่บัวตอง เจ้า สาธุ เจ้า สาธุเจ้า สาธุเจ้า แม่ลาพร คนป่างิ้ว เจ้า สาธุ สาธุเจ้า โอ้ วันนี้แบตบ่หมดละ สตางค์ก็บ่หมดละ วันนี้ดูทั้งสุดทั้งเสี้ยง เออ อันนี้ก็อันเตรียมไว้เต็มที่ เจ้า อันนี้เตรียมไว้เต็มแบตเลย ย่ำไปเนาะ เดี๋ยวให้ย่ำไป เดี๋ยวฟังไปฟังมาดับปุ๊บนี่นะ ก็ว่าสดเจ้า วันนี้เทพกะ วันนี้เทพแต๊ๆ คนแต๊ก็ออกแต๊เนี่ยวันนี้นะ เจ้า เออ ก็ว่าเทพก็ว่ามันโทรอยู่เป็นติ๊บอยู่เป็น 10 กว่ารอบนะ ไปแก้ท่านมา อ๋อ เปลี่ยนเจ้า อัน ถ้าหันคนจะนักเจ้า เจ้า นักหนาจาปันอะ จ้ะ ก็ได้ยินจากทางลำปาง เอ๊ะ เถิดแบบฮับสายยังบ่เข้าแหะป้า อันหาจังหวะ บางทีจังหวะมันติดสายพ่องหยังพ่องเนี่ยเจ้า ก็เลยบ่ได้ฮับ เจ้า เจ้า แม่มาแม่ไลเซลอ่ะ โอ้ แม่ล่ะ เนี่ย เดี๋ยวได้เงินสตางค์หมด อันโดนแซว โดนแซว แล้วเอาเขาเปิดมาโทร ก็ยังโดน เออ ต๋อนนี้สบายละเนี่ยนะ เตรียมพร้อม สบายก็เตรียมพร้อม เป๋นชั่วโมงก็ได้ เจ้า สาธุแม่ เจ้า เจ้า สาธุ สาธุ ว่าไหลไปไหลมา โอ้ เป๋นนั่น อันนี้พระบอกเตอร์แม่นก่อเจ้า เออ นั่นน่ะ แม่นน่ะ แม่นน่ะ เอ้ยเนาะ ตั๋วจริงเสียงจริงนะเจ้าเนาะ เจ้า ตั๋วจริงๆ ตั๋วแต๊ๆ เนี่ยนะ สาธุแม่ละพร เจ้า แม่สาธุ สาธุ ฟัง สาธุ ตุ๊กๆ อยู่ในวันนี้มันแต่วันตุ๊กก็ฟังได้อยู่ เจ้า เจ้า สาธุ สาธุ อันฟังวันใดก็ได้นะ ศรัทธานะ ศรัทธาลำปางเนี่ย ตี้เปิ้นฟังคลื่น 106.5 ของวิทยุสงฆ์นครลำปางนี่นะ เปิ้นฟังตึงวันเนี่ยนะ ตั้งแต่ 2 ทุ่มเถิง 4 ทุ่มนี่นะ แล้วก็อันศรัทธาหลายๆ ท่านนะ ศรัทธาหลายๆ ท่านตี้อันติดต๋ามพระอาจ๋ารย์ตางเฟซบุ๊ก อันนี้เปิ้นก็สามารถติดต๋ามพระอาจ๋ารย์ได้กู้วันเหมือนกั๋นนะ ในช่วงของ 2 ทุ่มเถิง 4 ทุ่มนี่นะ ศรัทธานะ อันนี้ก็ถือว่าอันเป๋นศรัทธาตี้ฟังรายก๋านของพระอาจ๋ารย์เป๋นประจ๋ำเนาะ ตี้ได้ฟังกั๋นโดยตลอดเองนะ ทีนี้ อันในส่วนของตี้อันศรัทธาได้อู้อยู่เสมอเนี่ยนะ ได้อู้ได้จ๋ากั๋นในหลายสิ่งหลายๆ อย่างเนี่ย สิ่งตี้เฮาจะได้ข้อคิด ศรัทธาส่วนมากก็ช่วงหลังๆ นี่นะ หลายท่านเปิ้นก็จะติดงานขาวดำเนาะ ศรัทธาเนาะ มันสำหรับคนตี้พระพุทธเจ้าตรัสว่าบัณฑิตนะ บัณฑิตก็คือคนตี้มีสติเนาะ มีสติ มีปัญญา เปิ้นจะบ่หลงใหล บ่หวาดหวั่น บ่วิตกกังวลนะ คนนั้นต๋าย คนนี้ต๋ายเนี่ย เปิ้นยิ่งระลึกถึง เปิ้นฮ้องว่าเจริญมรณานุสติ นึกถึงความต๋าย เวลานึกถึงแล้ว คนตี้เปิ้นเข้าใจ๋เนี่ย เปิ้นจะบ่กั๋วนะ ว่าคนเฮาเนี่ย เกิดมามีใผตี้จะบ่ต๋าย แต่ว่าคนตี้กึ๊ดได้จาอี้เนี่ย ศรัทธานะ เปิ้นจะนึกถึงตรงตี้ว่า เอาละ ไหนๆ เฮาก็เกิดมาแล้วเนี่ย จากนี้ไปเฮาจะอันทำเสบียงตังเฮาเป๋นจาใด ก็ถ้าหากว่าเฮายังต้องเวียนว่ายต๋ายเกิดอยู่ในวัฏสงสารเนี่ยนะ ศรัทธาหลายท่านก็จะต้อง เปิ้นฮ้องว่าแสวงหาเสบียงตังกับตั๋วเก่า แต่สิ่งตี้สำคัญอย่างยิ่งนะ ศรัทธานะ เฮาเนี่ยเกิดมาพบพระพุทธศาสนาเนาะ สิ่งตี้จะต้องอันใส่ใจ๋อยู่เสมอก็คือ อะหยังก็ต๋ามตี้มันมากระทบจิตใจ๋ของเฮาเนี่ย ความได้เปรียบเสียเปรียบของผู้ตี้เข้าใจ๋ธรรมนั้น โดยปกติเนาะ ศรัทธาตี้ติดต๋ามพระอาจ๋ารย์ตางเฟซบุ๊กเนี่ย ก็น่าจะเกยหันฉากหลังของพระอาจ๋ารย์เนี่ยก็จะเป๋นภูเขาสีกิริยา ซึ่งเป๋นภูเขาหินใหญ่ขนาดนั้น ศรัทธานะ มีแต่ภูเขาล้วนๆ เลย เอ้ย มีแต่ภูเขาหินล้วนๆ เลยนะ ซึ่งนำมาเพื่อตี้จะเป๋นปริศนาธรรม แล้วก็เป๋นคติธรรมเตือนใจ๋ว่า เมื่อใดก็ต๋าม ถ้าหากว่าเฮาถูกอารมณ์เข้ามากระทบเนาะ บ่ว่าชอบหรือบ่ชอบ จังหรือบ่จัง จาใดก็ต๋ามเนี่ย เนี่ย จาใดจะหื้ออันจิตใจ๋ของเฮาหนักแน่น บ่หวาดหวั่นหวั่นไหวหยังสักอย่าง เนี่ย เฮาฝังความกึ๊ดตี้เอี้ยเข้าไปในใจ๋ของเฮานะ ศรัทธานะ เมื่อคนมีความพร้อมเนาะ มีความพร้อม นึกถึงเรื่องตานเฮาก็พร้อม เรื่องศีลเฮาก็พร้อม เรื่องก๋านบำเพ็ญเพียรภาวนา ในก๋านฝึกจิตฝึกใจ๋เฮาก็พร้อม เฮาก็บ่ต่างหยังกับภูเขาหินศิลาแท่งทึบ ลมมาเบาพ่องแฮงพ่อง บ่สนใจ๋ บ่สั่นสะเทือน บ่หวั่นไหวสักอย่าง นึกถึงใจ๋ของคนตี้ได้ประพฤติปฏิบัติธรรม คนตี้เข้าใจ๋ความจริงเนี่ยนะ ซึ่งพระพุทธเจ้าได้ตรัสย้ำเฮาอยู่เสมอ สิ่งจะเป๋นตี้เปิ้งเฮาเนี่ย นอกจากว่าจะเป๋นตี้เปิ้งหลังจากเฮาอันไปสู่สัมปรายภพแล้ว เฮาจะต้องอาศัยในภพนี้จาตินี้โตย ก็อะหยังก็ต๋ามอะ ตี้มันมาเข้ามากระทบกับชีวิตของเฮานี่นะ ชอบก็มี บ่ชอบก็มี คนจังก็มี คนฮักก็มี คนสรรเสริญก็มี คนนินทาก็มี มีได้มา มีเสียไป มันถือเป๋นเรื่องปกติมากเลย แต่ถ้าหากว่าเฮาบ่ได้เข้าใจ๋สภาวะหรือสภาพของความเป๋นจริงเนี่ย ตั๋วเฮานี่แหละจะเป๋นผู้ตี้ได้ฮับความตุ๊กข์อยู่เสมอ เพราะอะหยัง เพราะเฮาบ่ไปหันความเป๋นจริงตี้มันเกิดขึ้น ความจริงตี้มันเกิดขึ้นกับความกึ๊ดตี้เฮาไปฝังไว้ บางทีมันเดินสวนตางกั๋น เมื่อมันสวนตางกั๋นแล้วไหนเลย เฮาจะมีความหนักแน่นเหมือนภูเขาศิลาแท่งทึบได้ ฉันนั้นเหมือนกั๋น ก็อยากจะหื้ออันศรัทธาป้อออกแม่ออกนะ ตี้ฟังรายก๋านของครูบาอาจ๋ารย์แต่ละรูปเนาะ ตี้ได้ออกมาหื้อธรรมะกับศรัทธาญาติโยมนี่นะ พระอาจ๋ารย์อยากจะเน้นย้ำว่าจะไปหื้อเสียเวลาเมินหื้อเจ๋น เฮาจะต้องใจ๊จาตินี้ภพนี้ บ่าเดี่ยวนี้ ค่ำนี้ คืนนี้เนาะ อันวันนี้ สัปดาห์นี้ เดือนนี้ ปี๋นี้ อี้แน่ ว่า ก๋านตี้เฮาฟังธรรมแล้วประสบความสำเร็จในก๋านฟังธรรมก็ต่อเมื่อเข้าใจ๋สภาพหรือสภาวะของความเป๋นจริงเต้าอั้น ถ้าหากว่าเฮายัง เลื่อนลอยเนาะ เฮายังอันกวัดแกว่ง เฮายังอ่อนแอ เฮายังหวั่นไหวอยู่ ก๋านฟังธรรมเฮา ก๋านปฏิบัติธรรมเฮาก็มันบ่ก้าวหน้าเนาะ ศรัทธาเนาะ จะต้องมาสำรวจตั๋วเองอยู่เสมอ ว่าขณะตี้เฮาอันได้ฟังธรรมมาเมิน ต๋นนั้นพ่องต๋นนี้พ่องเนี่ย ก็จะต้องมาประมวลผล ประเมิน วัดผล ประเมินผลกับตั๋วเก่าข้างในว่า สภาพจิตใจ๋ของเฮาเนี่ยปล่อยวางได้มากน้อยแค่ไหน เหมือนศรัทธาหลายๆ คนหลายท่านนะ ตี้ได้โทรมาเข้ามารายก๋านของพระอาจ๋ารย์เนี่ย จากนอนบ่หลับก็นอนหลับสบาย เพราะหยัง บ่ใจ้เพราะเสียงของพระอาจ๋ารย์ บ่ใจ้เพราะวิทยุ แต่เป๋นเพราะใจ๋ของศรัทธาตี้ฟังแล้วมันทิ้งได้ ถ้าหากว่าฟัง ถ้าหากว่าอันตี้ผ่านมาเนี่ยนะ มีหยังก็เก็บ มีหยังก็เอามาตุ๊ก เอามาแบก เอามาหาม มันก็ส่งผลเถิงก๋านนอนหลับ นอนบ่หลับแน่นอนนะศรัทธา เพราะมันกึ๊ด มันกังวล มันตุ๊ก มันจะอั้นจะอี้เนี่ย แต่พอมาฟังธรรมมันเข้า มันเข้า พุทธเจ้าเปิ้นตรัสว่า เนี่ย จะใดตี้เฮาฟังแล้วเนี่ย เฮาทิ้งสิ่งทั้งหลายเหล่านั้นลง เพราะว่าเฮาบ่สามารถตี้จะเอามันข้ามภพข้ามจาติได้ และนอกจากนั้น เวลาเฮามีสติกำหนดฮับฮู้มันทันทีนี่นะ ศรัทธาก็จะเบาใจ๋ พอเบาใจ๋ทิ้งได้วาง วันทิ้งได้วางได้มันก็วางละ เมื่อใจ๋มันว่าง ใจ๋มันเบา ใจ๋สงบ ใจ๋มีความสุข มันบ่ได้แบก บ่ได้หาม บ่ได้วิตกกังวลหยัง จึงส่งผลหื้อศรัทธานอนหลับสบาย อันเนี้ยเปิ้นฮ้องว่าเป๋นอานิสงส์ทันทีทันใดนะศรัทธานะ อานิสงส์ตี้เฮาจะได้ฮับเนี่ย มันจะได้มีทันทีทันใดเลย เฮาจะไปเสียเวลาเมินนะ จะไปเสียเวลาเมิน ทำทันที ปฏิบัติทันที ตี้พระอาจ๋ารย์ได้อู้อยู่เสมอนะ ตี้พระพุทธเจ้าได้ตรัสเถิงในเรื่องของธรรม อัตตทีโป ธรรมทีโปเนี่ย ก็คือเอาตั๋วเฮาเนี่ยเป๋นตี้เปิ้ง กับตั๋วเฮาขับได้เนาะ เพราะว่าความตุ๊กข์ ความสุข ความผิดหวัง ความสมหวัง ความเสียใจ๋ ความน้อยใจ๋ มันเกิดจากใจ๋เฮา บ่ได้เกิดจากสิ่งอื่น คนอื่นสักอย่างเลย ศรัทธาฟัง ฟังจะอี้แล้วเนี่ย ก็ต้องนำไปประพฤติปฏิบัติโดยว่า เฮาจะปรับจะใดเนาะ ศรัทธาเนาะ อันนี้ก็ฝากศรัทธาญาติโยมตังหลายตี้ได้ฟังรายก๋านของพระอาจ๋ารย์ในวันนี้เนี่ย ได้เชื่อมสัญญาณไปทั่วนะ หลายตี้หลายแห่งเนาะ อันศรัทธาตักทายพระอาจ๋ารย์มาตางเฟซบุ๊กเนี่ย มันหายไปหลายคนนะ โยมนพรัตน์ อันมันหายไป โยมนพรัตน์บุญมานะ ตักทายพระอาจ๋ารย์มา โยมแม่พิสมัย หายไปแล้ว โยมคำสุข มันปัดขึ้นจะได้มันหัว ตะกี้แรกๆ หันอยู่นะ ก็ต้องขอโมทนาตังสามท่านตวย แม่บัวตอง อินสุวรรณนะ น้อมกราบนมัสก๋านฟังอยู่เน่อ สาธุ สาธุ อันนี้ทักทายศรัทธาตี้จากเฟซบุ๊กเน่อ ส่วนท่านใดตี้โทรมา ยังโทรมาได้อยู่นะศรัทธานะ ช่วงท้ายๆ เนาะ โยมแสงเวียน วงศ์จันทร์ สาธุเจ้าพระอาจ๋ารย์ ตี้เบิ่งตังใจ๋ของศรัทธาสาธุชน สาธุ สาธุ อันนี้อยู่แม่ทะตาแหนนะ แม่แสงเวียน วงศ์จันทร์นะ แม่สุวิน หอมมาลา ฟังอยู่ในเมืองเจียงใหม่ นี่ แม่ยุพินฟังเจียงใหม่ อันนี้เป๋นฟังจากเฟซบุ๊กเน่อนะ ท่านพระอาจ๋ารย์ อาจ๋ารย์ดอกเตอร์ตี๋ ธีรกุลครับ ทักทายกั๋นมาทุกครับเนาะ เดี๋ยวต้องมีเวลามานั่งสนทนาธรรมกั๋น นั่งฉันเพลด้วยกั๋นสักวันนะครับ ท่านพระอาจ๋ารย์นะ โน่นนะฮะ ท่านอยู่ตี้ มจร วังน้อย ตี้อยุธยา ตี้พระอาจ๋ารย์บอกว่าวันก่อนนั้นพระอาจ๋ารย์ได้เลี้ยงกาแฟพระอาจ๋ารย์ ยังไม่ได้เลี้ยงตอบแทนนะครับ เดี๋ยวจะหาจังหวะไปเลี้ยงตอบแทนนะครับ โยมภาวินันท์นะ ออมสิน นักข่าวลำปาง นมัสก๋านพระอาจ๋ารย์ จองหนังสือสวดมนต์สองเล่มได้เลย แต่ว่ายังบ่ได้เตื้อ นั่นน่ะเนาะ แม่ถนอม พันล้อม ไหว้สาพระอาจ๋ารย์ สาธุ สาธุนะ โยมอรพิน รามบุตร ไหว้สาพระอาจ๋ารย์นะ ฟังอยู่เน่อ สาธุ สาธุนะ เดี๋ยวฮับศรัทธาก่อน แม่บุญนัก ไหว้สาเจ้า เจ้า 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 ฟังอาจ๋ารย์เดิน จ้ะ ไปหลับไปนอนละ ตุ๊เจ้าได้จะได้หลับละ ตุ๊เจ้า เดี๋ยวตุ๊เจ้าหลับละ พ่องเน่อ เป๋นโควิดกั๋นเนาะอาจ๋ารย์ หาย โอ้ ลูกไปอยู่ห้างตรง แล้วแม่บุญนักติดก่อ อยู่นี่สองเฒ่าอะ เออ ต๋าก็ติด ต๋าก็ติดอยู่ตี้นึ่ง ดอ แล้วกะ อัน แม่บุญนักติดก่อ เป๋นกั๋นนักแต๊ บ้านในหอเป๋นกั๋นหมดเขาเออ แม่บุญนักติดก่อ เจ้าก็เป๋น เจ้าเป๋นหวัดมาได้ บ่เป๋นหยัง อ๋อ ก็บ่ เจ้า หวัดบ่อัน ไอบ่หยังก็ว่า อ๋อ แล้วก็ ก็เป๋นหวัดธรรมดา เป๋นหวัดก็หายแล้วเจ้า จะได้ก็ฮักษาสุขภาพเน่อแม่เน่อ ไหว้สาเจ้า เจ้า อาจ๋ารย์เจ้า สาธุ ก๋ำลัง สาธุ ใจ๋ เจ้า เหมือนกั๋นเลยเจ้า เจ้า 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 เป๋นโควิด โยมสุรางค์ สวยฉลาด แน่ กราบสาธุ สาธุเจ้า โยมเมตตา มูลภูมิสาย สาธุเน่อ โยมปีพร เวียงทอง เขต 14 สาธุเจ้า โยมยงยุทธ มณีวรรณ นมัสก๋านพระอาจ๋ารย์มา โยมต้อยนะ จากกรุงเทพฯนะ สาธุ สาธุ นมัสก๋านพระอาจ๋ารย์มา ปริศนา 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 กราบนมัสก๋านพระอาจ๋ารย์เจ้า ปริศนานี่ใผหา พนังกาบอีกอะ อันจะไปลืมแจ้งตี้อยู่มาตวยเน่อ ก็ฟังพระอาจ๋ารย์อยู่จังใด โยมปริศนา โยมบุญศรี ทรงศรีสกุลนะ กราบนมัสก๋านพระอาจ๋ารย์เจ้า รับฟังอยู่เน่อเมืองพะเยา อันนี้โยมอันบุญศรี เปิ้นฟังอยู่ปุ้นนะ อันนมัสก๋านพระอาจ๋ารย์ ฟังวิทยุก็ชัดเจนดีนะ คลื่นดารุณีนะ ยังมีโอกาสได้ปะเปิ้นกำเตื้อนะ โยมเรนูชัยวงศ์ นมัสก๋านพระอาจ๋ารย์จากบ้านร่องดอนไจ สารภีนะ โยมอุไรวรรณ สันติการ ถ้าเปิ้นตัดไปก็ตัดไปเต๊อะเน่อ อันเพราะว่าได้เวลาเนาะ อันเนี่ยพระอาจ๋ารย์รออ่านอันในส่วนของเฟซบุ๊กมันจบก่อน อ่ะ ฮับโทรศัพท์แหมเบอร์นึ่ง ฮัลโหล เจ้า ไหว้สา เจ้า ใผตี้ไหน ตังใด เจ้า ใผ ใผ วังเหนือ แม่หยังก่อ บ้านใหม่มาก่อแม่ แก้ววัดบ้าน ฮะ แม่แก้ววัดหลาง อยู่บ้านใหม่วังเหนือ เออ บ้านใหม่ บ้านใหม่ ก็เดี๋ยวมันไป เออ เซาะหาพระอาจ๋ารย์เน่อ ไปแน่นอนเจ้าแม่ เจ้า เดี๋ยวปะกั๋นปุ้นเน่อ เจ้า เจ้า เป๋นก๋ำลังใจ๋เน่อ สาธุ เจ้า สาธุ สาธุ อาจ๋ารย์ก็ออกแอกออกแอกเหมือนกั๋นนะ เป๋นหวัด เออ เพิ่งดีขึ้นนี่มันได้ศรัทธา ส่วนคลื่นของคลื่นสีขาว น่าจะตัดไปเรียบร้อยแล้วเนาะ แล้วก็เลยถือโอกาส อันอู้กับศรัทธาญาติโยม เอ้า ไปตางใดเหีย 086 จะได้กระทำหมัน ถ้าสะดวกก็โทรมาเนาะ ศรัทธาเนาะ ส่วนศรัทธาตี้ฟังพระอาจ๋ารย์อยู่ตางเฟซบุ๊กก็ดี ตาง 106.5 106.5 ก็ดี ยังได้ยินอยู่นะ แต่ส่วนของอันคลื่นสีขาวน่าจะตัดไปเรียบร้อยแล้วเนาะ เพราะว่าเปิ้นจะตั้งเวลาไว้โป๊ะเองนะ คอมเปิ้นจะตัดไปเลยเนาะ มันเป๋นเรื่องของอันเปิ้นฮ้องโปรแกรมตี้ตั้งไว้เนาะ ต๋ามก๋ำหนดก๋านเปิ้นเนาะ โยมอุไรวรรณ สันติการ ไหว้สาพระอาจ๋ารย์มานะ เดี๋ยวทักทายหื้อหมดก่อน โยมอันเพ็ญกาฟัง นมัสก๋านพระอาจ๋ารย์มา โยมอรทัย ใจการ นมัสก๋านพระอาจ๋ารย์ สาธุ โยมเพ็ญแข คำวัน สาธุเจ้า โยมพร ธิตาพร หมดภัย สาธุ สาธุ จากกรุงเทพฯ นะ โยมจันทร์แก้ว คำแก้ว นะ กราบสาธุพระอาจ๋ารย์มา โยมนวลจันทร์ ทูลมาน นะ ฟังทุกวันเจ้า พระอาจ๋ารย์ชัดเจนดี สาธุ สาธุ เนี่ย ถือโอกาสได้ทักทายศรัทธาตี้อันตักมาตางกล่องข้อความเนาะ ขอโมทนาสาธุ ส่วนศรัทธาตี้เปิ้นอันได้ ได้ดังสองกำดับไปเหีย แล้วก็หลายคนนะฮะ ตี้เปิ้นอันเข้ามาฮับชม แต่บ่ได้พิมพ์ข้อความ น้องติ๋มนะ น้องติ๋มอยู่พะเยา ก็อันฟังพระอาจ๋ารย์อยู่ แล้วก็โยมอันแต๋ว เจรัชยา ลูกศิษย์ ฟังอยู่ โยมเพ็ญแข โยม เดี๋ยวนะ เดี๋ยวนะ ฮัลโหล เจ้า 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 ฮะ เอ๊ะ หยัง เจ้า ไหว้สาเจ้า เจ้า ขายตี้ไหนตังใด อ๋อ อันนี้แม่พิสมัยนะเจ้า ฮะ เออ แม่พิสมัย เขื่อนคำแสนนะกะ เจ้า เออ นั่น อัน แม่ไปอันงานเขาดำมาเนาะ แล้วก็ อัน เนี่ยก็ แม่ละไมเปิ้นนั้น ฝากฮ้องมาอยู่ตอนนั้นน่ะ หยัง ตี้เทศน์มหาศาสตร์นะเจ้า อ๋อ เทศน์มหาศาสตร์ เออ วัน พระอาจารย์ เจ้า มันตี้ แม่ก็บอกตังไลน์บอกเจ้า ได้ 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 เดี๋ยวพระอาจารย์จะบอกเบอร์บัญชีของวิทยุสงฆ์นครลำปางเลยแม่ เจ้า เจ้า เขาโอนไปปุ๊บเลยเนาะ เจ้า มันจะได้ตรงนี้แล้วก็ จะเอาหลักฐานมาหื้อพระอาจารย์ดูเนาะ ถูกต้องเจ้า พระอาจารย์จะได้ประกาศต๋ามนั้น นั่นเนี่ยจะตักถามแล้วก็น้องคนฝากวันนั้นนะเนาะ เจ้า เดี๋ยวพระอาจารย์จะบอก อาจารย์ไป อาจารย์ไป เจ้า ได้เลยเจ้า ได้เลย เจ้า สาธุ เจ้า แม่พิสมัย สาธุเจ้า เจ้า สาธุเจ้า สาธุเจ้า นึกชื่อไม่ออก ซิงกี้ ชื่ออะไรนะ ลูกศิษย์ จบอะไรนะ สถาปนิก จากมหาลัยศิลปากร แต่พระอาจารย์นึกชื่อไม่ได้ละ แต่ว่าจำได้ จำหน้าได้ ยังระลึกถึงคุณแม่อยู่ ยังไงก็อย่าลืมทักพระอาจารย์มาด้วยนะ โยมสุรัตน์นะ โยมสุรัตน์ รับชมมา โยมนารีนะ แล้วก็ทางวัดพิชยญาติการามวรวิหาร ก็ได้รับชมมาโดยโยมจินยานพานี อู่ทองนะ หลายท่านนะฮะ ที่ได้รับชมอยู่ แต่ว่าไม่ได้พิมพ์ข้อความทักทายมาในกล่องข้อความเนาะ เล็กจักรินทร์ โยมเกษินีนะ หลายท่านเลย เยอะ เยอะนะฮะ เยอะเลย ยังไงก็ต้องขออนุโมทนาสาธุนะ ที่ได้ติดตามรับชมกันเนาะ ได้รับชม ได้ทักทายกันมาในส่วนของทางเฟซบุ๊กนะ หลายท่านก็กดไลค์กดแชร์ แล้วก็กดติดตาม ก็ต้องขออนุโมทนา กราบขอบคุณครูบาอาจารย์ทุกรูปนะครับ โอกาสได้โมทนากับศรัทธาญาติโยมกู้คู่กู้คนเน่อ ตี้ได้ฮับฟังรายก๋านกั๋นมาโดยตลอด บางทีเนี่ย ก็อย่างตี้ว่าเนี่ยนะ ว่าบ่ได้ทักทายกั๋นมาในกล่องข้อความ ก็เลยอันบ่ได้หันกั๋นนี่แหละ แต่พอมาดูว่า โอ้ หลายคนเปิ้นฟังกั๋นแต๊ ฟังกั๋นหลาย แล้วก็อันบ่ได้ดูเปิ้น บ่ได้กดเปิ้นอี้แหละ ก็ต้องขอสุมาอภัยตวย อาจจะได้ก็กราบขอบพระคุณครูบาอาจ๋ารย์ทุกรูปนะครับ ตี้หื้อก๋ำลังอกก๋ำลังใจ๋กับลูกศิษย์ลูกหามาโดยตลอดนะครับ ถือโอกาสได้ศรัทธาญาติโยม อ่ะ เดี๋ยวพระอาจ๋ารย์ฮับกำแม่ลูน เจ้า ไหว้สาเจ้า กะ พระอาจ๋ารย์ เปิ้นบ่ตัดเต๊กะ เปิ้นตัดรายก๋านแล้วยัง บ่ตัดเต๊เจ้า อยู่ ฮะ ร่องมะแดง แม่ลูน อยู่ร่องมะแดงสันก๋ำแปงเจ้า เออ เปิ้นบ่ตัดเต๊แหละ เจ้า ยังบ่ตัดเจ้า ฟังอยู่เจ้า โอ้ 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 วันนี้เปิ้นหลับยาวลู่วันนี้นะ เจ้า ยังบ่หลับ นอนบ่หลับก็เลยฟังพระอาจ๋ารย์ กะ ฟังพระอาจ๋ารย์แล้วหลับดีแล้วนะ ต่อไปนี่นะ เจ้า หลับดีแน่นอนน่ะ ถวายก๋ำลังใจ๋นะเจ้า ฮะ เจ้า เจ้า สาธุแม่ลูน เจ้า เจ้า ร่องมะแดงสันก๋ำแปง อ้อ เปิ้นยังบ่ตัดกับเตื้อ เอา พระอาจ๋ารย์เข้าใจ๋ว่าอันทางคลื่นสีขาวเปิ้นตัดสัญญาณไปแล้วนะ โดยปกติเนี่ย สถานีวิทยุเปิ้นจะตั้งเวลานะ ศรัทธานะ พอตั้งเวลาเป๊ะเนี่ย อันก็คอมพิวเตอร์ก็จะตัดไปเลยอี้นะ นะ จั่งใดก็ต้องกราบขอบพระคุณครูบาอาจ๋ารย์ทุกรูปนะครับ แล้วก็ถือโอกาสได้ล่ำลาศรัทธาญาติโยมตังหลายนะ ปอออกไม่ออกเนาะ ได้เวลาปอสมควรจะได้กลับปะกั๋นใหม่ ของศรัทธาได้ฝึกจิตฝึกใจ๋นะ ฝึกปฏิบัติธรรม ฝึกสมาธิ ฝึกสติกำหมั่นๆ เนี่ยจะใดก็แล้วแต่ หื้อจิตใจ๋ของศรัทธาเนี่ยมีความหนักแน่นมั่นคง บ่หวั่นไหวง่ายๆ บ่โขดง่ายๆ บ่เสียใจ๋ โมทนา สาธุ